สวัสดีเจ้า ข้าเจ้านางศรีสมร วรรณไมย ประธานโอท็อปของอำเภอดอยหล่อ ไส้อั่วป้าตุ๋ย ทำมาตั้งแต่ พ.ศ. 2540 นะเจ้า เริ่มแรกแต่เดิมๆ นั้นทำดอกไม้เจ้า ยางพารานะคะ รวมกลุ่มกับจาวบ้านนะเจ้า แล้วก็ส่งไปกับตี้บริษัท บริษัทนึ่งนะเจ้า แล้วทีนี้ก็ออเดอร์มันน้อยลงเจ้า แล้วก็มาปรึกษากั๋นกับในพวกกลุ่มกับจาวบ้านว่าเฮาจะเยียะหยังดีหานะเจ้า ก็เลยมาทำ คิดทำค้น ต๋อนนั้นยังบ่ได้ทำไส้อั่วนะเจ้า ทำน้ำพริกหนุ่มกับแคบหมูนะเจ้า เอาไปขายต๋ามงานของตำบล แล้วก็เป๋นงานของอำเภอ และเป๋นงานของจังหวัดเจ้า พอมันขายได้นะเจ้า ขายได้ก็เลยเฮามาจวนกั๋นว่า เฮาลองทำไส้อั่วนะเจ้า แล้วก็เริ่มทำไส้อั่ว ลองทำผิดทำถูกนะเจ้า ทำมาตั้งแต่ปี๋ พ.ศ. 2540 เจ้า พอปี๋ 2545 นะเจ้า เปิ้นมี ต๋อนนั้นบ่ได้เป๋นโอท็อป ต๋อนนั้นเป๋นนึ่งผลิตภัณฑ์นึ่งตำบลของจังหวัดเชียงใหม่นะเจ้า เปิ้นมีก๋านจัดตี้เมืองทองธานี ในปี๋นั้น พ.ศ. 2545 นะเจ้า เป๋นครั้งแรกนะเจ้า ได้เจิญมาจากตี้กรมนะเจ้า จังหวัดเชียงใหม่ บอกว่าขอหื้อไส้อั่วป้าตุ๋ยไปทำไส้อั่วยาวที่สุดในโลกนะเจ้า ครั้งแรกได้ไปทำ ต๋อนนั้นจ๋ำได้วันตี้ 2 ธันวา 2545 นะเจ้า ตั๋วป้าตุ๋ยพร้อมคณะนะเจ้า 30 กว่าชีวิตนะเจ้า จากจังหวัดเชียงใหม่ ได้ไปทำไส้อั่วยาวที่สุดในโลกนะเจ้า ตี้เมืองทองธานีนะเจ้า ครั้งตี้นึ่งนะเจ้า ยาวตวยกั๋นทั้งหมดนั้น 1,011 เมตรนะเจ้า กำว่าไส้อั่วตี้เปิ้นบ่ฮู้จัก กำว่าไส้อั่วบางคนเปิ้นบ่เกยกิ๋นนะเจ้า เปิ้นก็ไปฮู้จักหั้นนะเจ้าว่า ไส้อั่ว อ๋อ มันลำจะอี้กานะเจ้า ขายดีเจ้า ต๋อนนั้นวันนั้นนะเจ้า พอเสร็จจากวันนั้นแล้วได้เงินกว่าล้านกว่าบาทนะเจ้า จากวันนั้นมากำว่าไส้อั่วป้าตุ๋ยนะเจ้า ก็ติดหูติดใจ๋นะเจ้า จ๋นเถิงเวลานี้นะเจ้า แต่บ่ได้ขายไส้อั่วอย่างเดียว ในกลุ่มของป้าตุ๋ยนั้นจะมีอยู่ มีแคบหมูนะเจ้า มีแคบหมูไร้มัน แคบหมูติดมันนะเจ้า มีน้ำพริกหนุ่ม มีน้ำพริกอ่อง มีแก๋งฮังเลนะเจ้า หลากหลายอย่างนะเจ้า จ๋นมาได้แต่สามดาว สี่ดาว แล้วก็ห้าดาวนะเจ้า สุดท้าย ห้าดาวนั้นคือไส้อั่วผสมบุกนะเจ้า บุกนั่นคือเปิ้นมาสอนนะเจ้า จ๋ำได้ว่าอาจ๋ารย์เก่งนะเจ้า สุจินดา ของมหาลัยเชียงใหม่นะเจ้า เปิ้นสอนหื้อเอาบุกมาผสมแทนมันนะเจ้า ไส้อั่วนั้นคัดสรรดาวก็ได้ห้าดาวจากผสมบุกนะเจ้า ก็ยังมีน้ำพริกหนุ่ม น้ำพริกหนุ่มมาได้สี่ดาวนะเจ้า จากน้ำพริกหนุ่มแล้วก็มาทำแคบหมู แก๋งฮังเล ของดีอำเภอดอยหล่อ แล้วมีหลากหลายอาหาร มีอยู่ตวยกั๋น 20 กว่ารายก๋านก่อนนะเจ้า ถ้ามีโอกาสเชิญมาแอ่ว เชิญมาจิมได้นะเจ้า แวะลองจิมดูนะเจ้าว่าลำขนาดไหนนะเจ้า แล้วก็โจคดีนะเจ้า โจคดีในป๋ายปี๋ของ พ.ศ. 2563 นะเจ้า ท่านสมเด็จฟ้าเทพเปิ้นได้มาเสด็จเสวยตี้ร้านป้าตุ๋ย ยิ่งใหญ่อันเป๋นมงคลของชีวิต เป๋นมงคลและเป๋นเกียรติของวงศ์ตระกูลนะเจ้า ดีใจ๋มากนะเจ้า กับกลุ่มแปรรูปของอาหารสันติสุขนะเจ้า กำว่าไส้อั่วป้าตุ๋ยนะเจ้า มีหลากหลายอย่าง ต๋อนนี้เวลานี้นะเจ้า ป้าตุ๋ยก็ย่างไว้ตี้หน้าร้านนะเจ้า และอีกอย่างนึ่งตี้จะเป๋นของฝากตี้เฮาจะฝากกับผู้หลักผู้ใหญ่หรือเพื่อนฝูงนะเจ้า หรือญาติพี่น้องนะเจ้า ป้าตุ๋ยก็จะมีแพ็คสุญญากาศนะเจ้า อัดฟรีซแข็งหื้อเลยนะเจ้า พร้อมเดินทางได้ 2 คืน 2 วันได้สบายๆ เลยนะเจ้า ถ้าลูกค้าสนใจ๋นะเจ้า ตี้จะสั่งซื้อไส้อั่วนะเจ้า ป้าตุ๋ยจะมีไลน์นะเจ้า มีเพจนะเจ้า แล้วก็จะมีเบอร์โทรศัพท์ และมีไลน์ตวยตั๋วเก่าตวยนะเจ้า